ทางจังหวัดมุกดาหารครับ เพิ่นได้มีการแถลงผลงาน นรข. สนธิกำลังจับสองผู้ต้องหาลักลอบขนไม้พะยูงและก็ไม้ชิงชัน ซุกเรือเหล็กข้ามโขงครับ ที่จังหวัดมุกดาหาร นายชริต ทิพย์คำ รองผู้ว่าราชการจังหวัดมุกดาหาร เป็นประธานแถลงข่าวผลการปฏิบัติงานของหน่วยเรือรักษาความสงบเรียบร้อยตามลำแม่น้ำโขง เขตนครพนม โดยสถานีเรือมุกดาหาร ร่วมกับหน่วยงานความมั่นคง และฝ่ายปกครองในพื้นที่ บังคับใช้กฎหมายตามพระราชบัญญัติป่าไม้และพระราชบัญญัติศุลกากร เพื่อป้องกันและปราบปรามการลักลอบขนส่งสินค้าที่บ่ผ่านพิธีการทางศุลกากร ซึ่งเหตุนะครับเกิดเมื่อวันที่ 8 สิงหาคม 2569 เวลาประมาณ 22 นาฬิกา เจ้าหน้าที่เองก็ได้เข้าตรวจสอบบริเวณแม่น้ำโขง บ้านบางทรายใหญ่ ตำบลบางทรายใหญ่ อำเภอเมืองมุกดาหาร พบผู้ต้องหาสองราย พร้อมกับเรือเหล็กติดเครื่องยนต์ท้ายหนึ่งลำ จากการตรวจสอบเองก็พบว่าเรือบรรทุกไม้พะยูงและกะไม้ชิงชันตามลำเรือ เจ้าหน้าที่จึงได้มีการควบคุมโตผู้ต้องหาพร้อมของกลางมายังสถานีเรือมุกดาหาร เพื่อบันทึกการจับกุมและกะดำเนินคดีตามกฎหมาย ขณะนี้นะครับอยู่ระหว่างการประสานหน่วยงานที่เกี่ยวข้อง ตรวจนับและกะจำแนกชนิดของไม้ และกะประเมินมูลค่าของกลางอย่างละเอียด ก่อนดำเนินการตามขั้นตอนของกฎหมายต่อไปครับ